দিয়া, এতে জাল লাগে না নি? জি, জি, এটা জাল যে চায় তারে দেই। জাল দিয়া? মানে জাল খাইয়া কিতা কেউ উফ হা, উফ হা, ইতা করে না? করে। জাল খাইয়া ওটা খাইলে জাল কমি যায়। আপনে খাইছইন নি? জি অয়। কয় খাইন না? আমি খাইছি আগে, আমি অখন আর খাইতাম না। আপনে ডেইলি কয় পিস খাইন? ডেইলি দুই পিস, তিন পিস খাই। দুই পিস, তিন পিস খাইন? জি। মাশাআল্লাহ, মজা লাগে না? জি অয়, মজা লাগে। বাড়িত কিতা ভাবি আছইন নি? জি অয়, আর তারার লাগি নেই 10-12টা। ডেইলি নেইন 10-12টা? জি অয়। আমার ভাইর যে ভাবি আছইন, সরি, ভাইর যে ওয়াইফ আছইন, মানে আমরার ভাবি, তাইন তো খাইনও খাইন, প্লাস এইনর লাগিও নেইন। এই আমার চাচা একজনে মনে হয় খাইবা, দি খাও চাইন। খাইমু বা। ও ভাই চাউক্কা চাচা। খাইমু। ও ভাই চাউক্কা, ও ভাই চাই খাউক্কা। খাইমু, বিসমিল্লাহ। ইয়া আল্লাহ, আমার চাচার খানি দেখি আমার লোভাই রে। খাইলাও। খাইলাম রে চাচা। খুব সুস্বাদু। আমারে তো খাওয়াই লাগবো। জি? আমারে খাওয়াই লাগবো। আপনে খাইরা, আপনার বিল আমরা দিমু, আপনে বিল দেওয়া লাগতো নায়। আমরার সিলেটি অনলাইন চ্যানেলর মাধ্যমে অনেক ভাই বইন অকলতে দেখরা, আপনে যে খাইছইন, পিঠা কিলান লাগছে, মজা লাগছে না তিতা লাগছে না মিঠা লাগছে, একটু কইবা। খুব ভালা লাগছে, মজা লাগছে, মিঠা লাগছে, নাইকলও আছে মুরো। এ পিঠার লগে মিক্স করা, খুব ভালা। ইটা গরম খাইলে খুব ভালা লাগে, খুব মজা লাগে। চাচা, আপনার চাচি আছইন নি? আছইন। এখন আছইন? এখন খরতা, এই পিঠা খরতা পারইন না তো, এর লাগিও না আমি বারা খারাম। বুঝছি, বুঝছি। আর না খাইলাম না বাড়িত, ইটা আমি সব সময় খাই। আসসালামু আলাইকুম। Welcome to Sylheti online channel থাকি আমি শেখ জুয়েল আহমদ। এই মুহূর্তে আছি মৌলভীবাজার সদর উপজেলার নতুন ব্রিজ যে একটা বাজার আছে, অউ বাজারো। আজকে নতুন ব্রিজ বাজারর সৌন্দর্য দেখানির চেষ্টা করমু। আর দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, আর যারা নতুন ব্রিজ বাজার বউত দিনর মাঝে দেখছইন না, আমরার অর্থ এলাকার অনেক ভাই বইন অকল, বিশ্বর বিভিন্ন দেশো তারা আছইন এবং ই অর্থ এলাকার অনেক ভাই বইন অকল আছইন, তারার উদ্দেশ্যে আজকে আমরার ই লাইভ ভিডিও ইটা সিলেটি অনলাইন চ্যানেলর মাধ্যমে আপনারা আজকে নতুন ব্রিজ বাজার দেখেন। একজন ভাই আছইন, তো তাইনর লগে একটু মাতমু আমি। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। আপনার বাড়ি কুন জাগাত? আখাইলকুড়া। আখাইলকুড়া। আপনে কিতা করইন ইকানো? তো রিক্সা চালাই। কতদিন ধরি রিক্সা চালাইন? 3-4 মাস অইবো। মানে ই বাজার ইটা মানে কতদিন আগে বাজার ইটা অইছে, ইটা কইতা পারবা নি? তো বউত আগ থাকি। আগে বাজার আছিল নি ইকানো? আগে বাজার আছিল না। আগে বাজার আছিল না। তো আগে ইকানো বাজার আছিল না, আর বউত আগ থাকি অইছে কইরা। তবে ইকানো বাজারর ইতিহাস সম্পর্কে, বাজার সম্পর্কে অনেক জিনিস আমরা জানমু, আপনারা সকল লগে থাকবা। আউক্কা একজন ভাই তাইন ঝালমুড়ি লইয়া তাইন বইছইন। ইকানোর মাঝে বিভিন্ন আইটেমর যে ঝালমুড়ি আছে, ঝালমুড়ি আমরা দেখতাম পাররাম, নাগা মরিচ দিয়া ঝালমুড়ির যে আইটেম করছইন, খুব দেখতেও খুব ভালা লাগের আসলে। ভাইর লগে একটু মাতমু আমি যে ইকানো কতদিন ধরিয়া ভাই ইকানো ব্যবসা করে, একটু আমরার লগে মাতমু। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। আপনার নাম কিতা ভাই, একটু কইবা? মোহাম্মদ জাকির হোসেন জনি। আপনার বাড়ি কুন জাগাত? থানা বাজার। ইকানো কতদিন ধরি ব্যবসা কররা? 2 মাস। 2 মাস ধরি। ব্যবসা কেমন চলের ভাই আপনার? ভালোই। ভালো চলের। তবে ইকানোর মাঝে ইগুলা কিতা? এত নাগা দিয়া, এতে জাল লাগে না নি? জি, জি, এটা জাল যে চায় তারে দেই। জাল দিয়া? মানে জাল খাইয়া কিতা কেউ উফ হা, উফ হা, ইতা করে না? করে, তা কম করে। কম করে। ভিউয়ার্স, আসলে ইনো দেখতা পাররা আপনারা, ইকানোর মাঝে যে একটা আইটেম দিছইন, ওই দেখইন নাগা, ইনো খালি লাল লাল নাগা, ওই দেখো নাগা। অতা নাগা এক একটা, এক একটা খাইন নি এক একজনে? কয় টেকার ঝালমুড়ির মাঝে ইলান নাগা খাইন? 10 টাকা, 10 টাকা। চাহিদা অনুযায়ী যে যেভাবে। 10 টেকার মাঝে 10 টেকার ঝালমুড়ি লইয়া অলা এক দুইটা নাগা তারা খাইলাইন। ওই দেখইন, ইতা যে জাল নাগা, কিতা গাছ পাকনা নাগা। কিতা পিঠা ভাই? বাফা পিঠা। জি? বাফা পিঠা। বাফা পিঠা। জি। ইগুলার আর কুনু নাম নাই নি পিঠার? ডুবি পিঠা। ডুবি পিঠা। ভিউয়ার্স, আপনারা দেখতা পাররা। জাল খাইলে, ওটা খাইলে। ইখানোর মাঝে যে ডুবি পিঠা আছে, ইটার দাম কত ভাই ইগুলার? 5 টাকা। 5 টাকা পিস। 5 টাকা পিস। ডেইলি কেমন বিকে আপনার ইখানো? কম বেশি বিকে, হ্যাঁ। কম বেশি বিকে। আচ্ছা, ইটার মাঝে কি? এই আমার চাচা একজনে মনে হয় খাইবা, দি খাও চাইন। খাইমু বা। ও ভাই চাউক্কা চাচা। খাইমু। ও ভাই চাউক্কা, ও ভাই চাই খাউক্কা। খাইমু, বিসমিল্লাহ। ইয়া আল্লাহ, আমার চাচার খানি দেখি আমার লোভাই রে। খাইলাও। খাইলাম রে চাচা। খুব সুস্বাদু। আসলে শীতকালীন পিঠা, ইটা শীতকালীন পিঠা, ইটা ডুবি পিঠা কয়, কেউ বাফা পিঠা কয়। আমারে তো খাওয়াই লাগবো আরবার। জি? আমারে খাওয়াই লাগবো। আপনে খাইরা, আপনার বিল আমরা দিমু, আপনে বিল দেওয়া লাগতো নায়, ইটা চিন্তা করবা না। আমারে দেওয়া লাগবো। জি, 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 কিতা কয়? জাল খাইয়া ওটা খাইলে জাল কমি যায়। আপনে খাইছইন নি? জি অয়। কয় খাইন না? আমি খাইছি আগে, আমি অখন আর খাইতাম না। আপনে ডেইলি কয় পিস খাইন? ডেইলি দুই পিস, তিন পিস খাই। দুই পিস, তিন পিস খাইন? জি। মাশাআল্লাহ, মজা লাগে না? জি অয়, মজা লাগে। বাড়িত কিতা ভাবি আছইন নি? জি অয়, আর তারার লাগি নেই 10-12টা। ডেইলি নেইন 10-12টা? জি অয়। আমার ভাইর যে ভাবি আছইন, সরি, ভাইর যে ওয়াইফ আছইন, মানে আমরার ভাবি, তাইন তো খাইনও খাইন, প্লাস এইনর লাগিও নেইন। তো ভিউয়ার্স, আমরাও খাইরাম, খুব ভালা লাগের আসলে। ইটা গরম খাইলে বা, ইটা 20-25টা খাওয়া যায়, আমি 20টা খাইতাম পারি। ইটা খুব ভালা। আসলে ভাইর যে পিঠাটা খাইছি, পিঠার লগে আরো জনে খাইছইন অনুকা। জি না, আপনে দেওয়া লাগতো না চাচা, আপনারে খাবাইলাম। আর আমরার সিলেটি অনলাইন চ্যানেলর মাধ্যমে অনেক ভাই বইন অকলতে দেখরা, আপনে যে খাইছইন, পিঠা কিলান লাগছে, মজা লাগছে না তিতা লাগছে না মিঠা লাগছে, একটু কইবা। খুব ভালা লাগছে, মজা লাগছে, মিঠা লাগছে, নাইকলও আছে মুরো। পিঠার লগে মিক্স করা, খুব ভালা। ইটা গরম খাইলে খুব ভালা লাগে, খুব মজা লাগে। চাচা, আপনার চাচি আছইন নি? আছইন। এখন আছইন? অখন এই পিঠা করতা পারইন না তো, এর লাগিও না আমি বারা খারাম। বুঝছি, বুঝছি। আর না খাইলাম না বাড়িত, ইটা আমি সব সময় খাই। ঠিক আছে, মাশাআল্লাহ। তে ভালা থাকবা, আসসালামু আলাইকুম। নতুন ব্রিজর যে বাজার আছে, যারা বহুত দিনর মাঝে ই বাজারো আইছইন না, বাজার দেখছইন না, আপনারা একটু ভিডিওটা শেয়ার করবা, শেয়ারর মাধ্যমে অন্যান্য ভাইরে দেখার সুযোগ করিয়া দিবা। তবে আমি দেখতাম পাররাম শীতকালীন যে আনাজ সবজি আছে, শীতকালীন সবজি লইয়া একজন ভাই বইছইন, তবে তাইনর লগে একটু মাতার চেষ্টা করমু। ইখানো আমরা দেখতাম পাররাম, ইনো তাইনর ব্যবসা, ইখানর মাঝে উরি তাইন বেচরা, ইনো খুব টাটকা উরি, এগুলা মানে কুনু কিতা দেওয়া না, এগুলা গাছ থাকি পাইরা আইন্যা ইখানো বিক্রি করর। আর যেরাও দেখরা অনেক জাগা থাকি আপনারা ভিডিওটা শেয়ার দিবা, শেয়ারর মাধ্যমে অন্যান্য ভাই বইন অকলরে দেখার সুযোগ করিয়া দিবা। আর ইখানো যে সবজির যে কিতা আছে, ইখানো দেখতা পাররা যে লাল শাক, ইটা লাল শাক না ইটার নাম? তাইন একটু বিজি আছইন অখন, সবজি বেচরা, তবে বিক্রি শেষ অইয়ারলে তাইনর লগে আমরা মাতমু। আপনে কতদিন ধরি ইনো ব্যবসা কররা? আজকে 4-5 বছর ধরি। 5 বছর ধরি। তো ইখানো কেমন মানে সবজি অকল বিকে? সবজি খুব ভালা সবজি বিকে। মানে আগে দোকান কিতা অখানো আছিল নি না অন্য খানো আছিল? অনই আছিল। মানে ই বাজারটা তো ইটা মনে হয় নয়া অইছে বাজার নি না আগর পুরানা বাজার? না, পুরানা বাজার। কয় বছর অইছে? 7-8 বছর অইছে আমার। 7-8 বছর অই গেছে। আগে ই বাজারটা কুনানো আছিল? ইটা বাজার আছিল না, আগে ইটা নতুন ব্রিজ আছিল ইখানো, এই ব্রিজ অখন অওয়ায় ইখানো বাজার অইছে অখন। ব্রিজ অওয়ায় বাজার অইছে? বাজার অইছে, আগে বাজার আছে, বাজার আছিল কামালপুর বাজার আছিল আগে। কামালপুর বাজার। অখনো কামালপুর বাজার অয়, শনি মঙ্গলবারে অয় বাজারটা। বুঝছইন নি? বাজার কিন্তু অয় অখনো, আর এখন ইটা প্রতিদিন অয়, শনি মঙ্গলবারে বাদে প্রতিদিন বাজার অয় ইখানো এই ব্রিজো। কেন ইটা অয় নতুন ব্রিজ এই বাজারটা। প্রত্যেক দিন অয় শনি মঙ্গলবার বাদে? শনি মঙ্গলবার বাদে বাজার। বাজার খুব উন্নত অয়। জি? বাজার উন্নত অখন। বাজারো সবতা পাওয়া যায় নি? সব জিনিস পাওয়া যায়। মাছ, মাংস? সব কিছু, মাছ, মাংস, সব কিছু, কাপড়র দোকান টোকান, সব বেকারি টেকারি সব কিছু আছে ইখানো। পাওয়া যায় ইখানো? পাওয়া যায় ইখানো। এক ভাইদি বইছে আনাজ গল্লি, বাজারটা তেমন বড় না, বড় না অইলেও কিন্তু কি বাজারর মাঝে সব কিছু পাওয়া যায়, একবারে A to Z। আপনারা দেখতা পাররা ইখানর মাঝে টাটকা গোয়াল মাছ, প্লাস অইলো গিয়া ইখানর মাঝে যে ই মাছটার নাম কিতা? গুলশা মাছ। ইটা না, ওটা টেংরা মাছ না নি ইটা? টেংরা মাছ। তবে ইখানো দেখতাম পাররাম আমরা যে বিভিন্ন জাতর মাছ, গোয়াল মাছ দেখতা পাররা আপনারা, এরপরে বিভিন্ন জাতর মাছ অকল ইখানর মাঝে লইয়া উঠছইন আমরার ভাই অকলতে। তো তারার লগে আমরা একটু মাতমু। আর অখন বর্তমান অবস্থায় তারা দাম দর কররা, অউ কারণে আর আমরা মাতরাম না। কি জাত, কি জাত মাছ লইয়া বইছইন? ইনোর মাঝে আছে কার্পু মাছ, রউ মাছ, পাইবদা মাছ, পাঙ্গাস। আসলে তাইনর লগে মাতবো আমি, তবে আমি দেখাইলে একটা জিনিস, তাইন যেন বাজারো যে মাছ আছে, আসলে মাছগুলা খুব সুন্দরভাবে তাইন ডেকোরেশন করিয়া থইছইন। লড়ের, দি, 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 হাত দিয়া লাড়া দিয়া দেখো চাইন। কই লড়ে না দেখি? ওই তো মাছে লড়ের। তবে মাছরে যে সুন্দর করি তাইন ডেকোরেশন করিয়া থইছইন, আসলে যে কুনু ব্যবসা অউক, ডেকোরেশনর উপরে ব্যবসা। আপনার ব্যবসার যত সুন্দর ডেকোরেশন অইবো, তত বিজনেস জমজমাট অইবো। আপনার ইখানো কেমন মাছ চলে রেগুলার? রেগুলার চলে। মানে কতটা মাছ বেচতা পারইন? 10-12 হাজার টেকা বেচতে পারি। 10-12 হাজার টেকার মাছ? জি। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহু আকবার। 10-12 হাজার টেকার মাছ তাইন রেগুলার অখানো বইয়া তাইন বেচতা পাররা। বেচতা পাররাম। আর ইখানো যে মাছ দেখরাম তাইন আসলে তুলছইন সবগুলা মাছও মানে টাটকা মাছ, একবারে জিতা লড়ের, মাছে লড়ের, খাবুয়ার। তবে ঠিক আছে, কি জাত কি জাত মাছ লইয়া আপনে বইন ইখানো? ও তো যেটা লইয়া বই, তো কার্পু লইয়া বই, রউ লইয়া বই, ঘাস কাপ লইয়া বই, পাইবদা লইয়া বই, পাঙ্গাস লইয়া বই, আরো বিভিন্ন মাছ থাকে, তে আজকে নাই। আপনার বাড়ি কোন জায়গা? বাড়ি শেরপুর। শেরপুর, কোন গ্রাম? দাদপুর। দাদপুর। তবে শেরপুর দাদপুর গ্রামর তাইন মাছ লইয়া আইছইন, বিভিন্ন জাতর মাছ লইয়া ইখানর মাঝে। তবে মানষর চাহিদা আছে না নি? চাহিদা। বেশিরভাগ মাছও একবারে টাটকা এবং জিতা মাছ। আসলে খুব পিওর মাছ লইয়া ইখানো আমরার ভাই অকলতে তারা বইছইন এবং এলাকার যেরা আছইন, এই অর্থ এলাকার যেরা আছইন, তারা প্রত্যেকেও কিন্তু পিওর মাছগুলা পাইরা। আসসালামু আলাইকুম চাচা, ভালা আছইন নি চাচা? জি, অয়, অয়, ভালা আছি। চাচার বাড়ি কোন জাগাত? নালিউরি। নালিউরি। আপনে ইনো কেনে আইছইন? আইছি তো খরচ উরচ করমু। খরচ কিতা কিতা করছইন? করছি না বো। করবা? আইছি। মানে মাছ কিতা অলাখান সব সময় ভালা, মানে মাছ পাওয়া যায় নি ইখানো? ভালা পাওয়া যায়, আর আইজ তো বেশি দাম। আজকে বেশি দাম? ওহো, অন্যান্য দিনর তুলনায় আজকে বেশি দাম। তবে একজন চাচার লগে মাতলাম, তাইন কইন আজকে মাছ একটু বেশি দাম। এটার নাম কি? এটার নাম? পলিথিনর মাঝে তাইন মাছ লইয়া তাইন বইছইন, প্রচুর মাছ বিছাইছইন পলিথিনর মাঝে। মাছর কেমন চাহিদা আছে মানষর? ভালো চাহিদা আছে। ভালো চাহিদা। রেগুলার কত টাকার মাছ বেচতা পারইন? 15,000, 18,000 ওলাখান বেচতাম পারি। ওলা বেচিলাইন? মাশাআল্লাহ, মাশাআল্লাহ, ঠিক আছে। কয়টা থাকি কয়টা পর্যন্ত বাজার বয়? আপনার 2টা তনে আপনার মনে করউক্কা 10টা পর্যন্ত। রাইত 10টা পর্যন্ত? 11টা পর্যন্ত আপনার। মানে থাকইন? জি। মানুষও থাকইন নি? জি অয়। 10টা 11টা পর্যন্ত থাকইন। তো রেগুলার কিন্তু অতা মাছও আনইন নি না? জি অয়, বিভিন্ন আইটেমর মাছ আনইন? না, রেগুলার ওই আনি আপনার ঘাস কাপ, এরপরে আপনার মিরকা, রৌ, তেলাবি, পাবদা। মাছ কই থাকি আনইন আপনারা? শেরপুর তনে আনি। শেরপুর তনে আনইন। আপনারা দেখতা পাররা, ইটারে আমরা সিলেটি ভাষায় ইটারে কয় চেং মাছ। চেং মাছ কয় না নি ইটারে? আমরা সিলেটি ভাষায় ইটারে চেং মাছ কয়। আবার আরোটা নাম আছে, ইটার নাম কিতা? টাকি মাছ। আরোটা লাটিয়া মাছ না কিতা? না, না, টাকি মাছ, টাকি। টাকি মাছ। তবে ই যে মাছ আপনারা দেখতা পাররা, একটু দেখাইন ভাইদি। ওই দেখইন মাছ, মাছে কিন্তু ড্যান্স করের, খুব লড়ের চড়ের মাছে। ইটা একবারে টাটকা মাছ। ইগুলা ইটা কেজি হিসাব বেচইন আপনারা, না এই মানে এমনে বাগা হিসাব বেচইন? কেজিও বেচি, ঠিকাও বেচি। মানে কত টাকা কেজি ইগুলা? 200। 200 টাকা কেজি বেচইন? জি। কাস্টমারর কেমন চাহিদা আছে ইগুলার? ভালো। ভালো চাহিদা আছে। আপনে ইটা রেগুলার ওজাত মাছ লইয়া বইন নি? জি। মানে প্রত্যেকদিন ইটা জিওল মাছ কই থাকি আনো? আওরর মাছ। আওরর থাকি সব, কোন আওর থাকি ইগুলা মাছ আনো? খাওয়া দি। খাওয়া দি থাকি। তবে এই যে গুড়া আছে, ওগুলোও মাছ নি? না, আরো অন্য মাছও বেচছি। আর ইটা মাছও কিতা খাওয়া দিঘির মাছ নি? জি না, ইটা অইলো জগন্নাথপুরর মাছ। জগন্নাথ, ইটা কি জাত মাছ? ইটার নাম কিতা? ইটা গাকটি মাছ। মানে গাগট যেটা কয় ওটা। ভিউয়ার্স, আপনারা দেখতা পাররা, ওই দেখইন, একবারে টাটকা গাগট মাছ, এরপরে চেং মাছ, একবারে জিতা। আর বাজারো মোটামুটি কাস্টমারর চাহিদা কেমন? ভালো। ভালা। মানে অয়, তবে আরোজন ভাই আছইন, তাইনও বইছইন গোয়াল মাছ লইয়া, ওই দেখইন গোয়াল মাছ। গোয়াল মাছ, এরপরে ফাইব্বা মাছ, এরপরে বিভিন্ন মাছ লইয়া বইছইন। তবে আরো আমরা দেখানির চেষ্টা করমু, ভিতরেদি আরো আছে। ইখানর মাঝে যে দেশি যে মুরুগ আছে, মুরুগ লইয়াও ভাই অকল বইছইন, তারার লগে আমরা মাতমু। একজন ভাই আইছইন, তাইন জিগাইরা ইয়া যে, মানে গরিব মানষে কেনে খাইতা পাররা না, এত দাম কেনে? কউক্কা। কারণ বাজারো তো শাকসবজি সবর অইছে, এত দাম যে আনাজ এখনো 30 টেকা, 35, 60 টেকা, টমেটোর কেজি, এগুলা কি 100 টেকা, আলুর কেজি এখনো 50 টেকা। এগুলা আপনারা দেখইন, সরকারে তো খালি কম খাওয়াইবো, এখন সব তো এই দাম জিনিসের, আনাজও দাম বেশি। ঠিক আছে নি? আমার ওখানেই শেষ ভাই। আসলে একজন ভাই আইছইন, তাইন বাজার লইতা, কিন্তু বাজারর প্রত্যেকটা জিনিসর যে দাম, সবজিগুলার দাম দেখিয়া তাইন খুব দুঃখ প্রকাশ কররা যে এত দাম। আসলে বাংলাদেশর প্রেক্ষাপটে যেরাও রোজগারি আছইন, রুজি রোজগার কররা, প্রত্যেকটা মানুষ যেরা একবারে গরিব মানুষ আছইন, তারা 200 থেকে 250, 300 টেকা তারা ইনকাম করইন, কিন্তু আলুর বাজার অইলে আলু 50 টেকা বা বিভিন্ন বাজারর বিভিন্ন জিনিসর দাম বেশি সব সময়। তবে এগুলার দাম যদি মানে একটা নিয়মর ভিতরে আই অয়, তবে অসহায় যেরা আছইন তারা নিও কিনা খাইতা পারবা। তবে কিন্তু বাজারো চাচার যে মানে ইখানর মাঝে যে আইটেম আছে, এগুলা নিজে ফলাইছইন, অবশ্যই দাম কিছুটা কম, ঠিক আছে না নি? কম নি না বেশি? কম, কম, কম আছে। কম। কম আছে, এই যে আটি অন্য অন্য আর যারার তৌফিক নাই, এরারে মাখনো অন্য জনে গেছে, কিন্তু আমারে চাইলে দুই আটি অকল সময় এই মলন দেই। ওই যারা টাউন থাকি ও যারার তৌফিক নাই, নিয়া খাওয়ার কিনা। এলে আমি দিলাই, নিয়া খাইলাও, খাইলাও। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহু আকবার। ঠিক আছে। ভাই, ইগুলা কিতা? ইগুলা কিতা? আটা বান্দা? পিয়াইজর ডেটা? ডেটা দি কিতা খাইন? বিরান? তে ইটা খেচখেচি করতো না খাইলে? পিয়াইজর লান অই যিবো নি? ইটা কিতা ফিশিয়া খাইন নি না, ও, এমনে টুমে টুমা, টুমা টুমা? খাইছইন নি আপনে একদিন? মানে খাইয়া বেচইন? আচ্ছা, ঠিক আছে। তো ভাইর দোকানো কিজাত কিজাত আইটেম আছে আর কোনটার রেট কত একটু কইবা, মাইক নিন নি আপনারা? সবটা আছে। আপনারা তো নিয়া কইলে কোনটার রেট কত? টমেটো 90। টমেটো কত? 90। আর? আর মরিচ 120 টেকা কেজি, কেজি নিলে। আর আলু? এটা দেশি পাতা। হ্যাঁ। দেশি পাতা 100 টেকা কেজি। কেজি 100 টেকা। হাইব্রিড 30 টেকা কেজি পাতা। আর কিতা আলু? আলু নয়, আলু 50 টেকা। কম নাই এগুলা? 45 পর্যন্ত রাখা যায়। আচ্ছা, আর ফুলকপি? ফুলকপি 30 টেকা। আর ওদিন আছে পাতাকপি? পাতাকপি 25। আর গাজরর কেজি কত? গাজর 50। গাজরর কেজি 50? 50। আর ওটা, ওটা? আতকরা 30 টেকা পিস। আতকরা কত? 30 টেকা পিস। 30 টেকা পিস। আর এটা কিতা? ওটা, ওটা, ওটা? এটা ভাই শালগম। শালগম দি কিতা খায়? শালগম দি তো ভাই মুলার লান লাগে, মুলা যেমন খাইতে স্বাদ, ওরা এটা ওই সেরকম একটু ডিপেন্ড। তো, ভাই, বাড়ি কোন জায়গায়? ভাই, নাম কিতা একটু কইবা? আমার নাম কাশেম। আপনি কতদিন ধরে ব্যবসা করেন? 10 বছর। 10 বছর ধরি? হ্যাঁ। ওখান 10 বছর ধরি ওখান? ওখানো। এই ব্রিজ নু ওখান 7 বছর আগে হইছে? 12-13 বছর। ব্রিজ 13 বছর? 13 বছর হইছে। ব্রিজ হওয়ার পরে বাজার? কাঁচামাল হইছে 6 বছর, অন্য জাতর ব্যবসা আছে। আচ্ছা, ঠিক আছে, ধন্যবাদ। ওকে। এখন চাচায় তাইন গুয়া লইয়া তাইন বইছইন। চাচা, ইটা কাঁচা গুয়া না নি চাচা? ইটা টনটনা না বেরবেরা? টনটনা গুয়া। আসলে গুয়াটা দেখতেও লাগে টনটনা অইবো, আর ওটা মনে হয় বেরবেরা অইবো। মানে গুয়া আছে নি? ও, সর্তা আছে নি? আমরারে একটু কাইট্টা দেখাইতা পারবা নি? তবে এনো যে চাচা বইছইন, তাইন আমি দেখতাম পারলাম বিভিন্ন আইটেম লইয়া তাইন বইছইন। ইটা কিতা? বাকর। আর ইটা কিতা? ইটা কিতা? মরচর গুড়া। ইখানো এরপরে ওই দেখইন সিঙ্গাপুরি, সিঙ্গাপুরি যে গুয়া আছে, আসলে ওই দেখইন সিঙ্গাপুরি গুয়া সহ, এরপরে চুন থাকি ধইরা সব কিছু ইখানর মাঝে পাওয়া যায়। চল্লি আছে, গুলপাতা। চল্লি সাদা, গুলপাতা সাদা। আমরার যেরা বয়স্ক মা-চাচি অকল আছইন, তারা কিন্তু ইগুলা বেশি ভালা পাইন, চল্লি সাদা, গুলপাতা সাদা। আর বিশেষ করি লন্ডন বা ইউরোপ কান্ট্রি যেরাও আছইন, এরা কিন্তু ইগুলা অনেক দাম দিয়া কিনা, মানে তারা নেওয়া লাগে। ইগুলা কেজি কত? সাদার কেজি? সাদার কেজি আছে 300 তনে 150 টাকা কেজি। 150 টাকা কেজি। আর চল্লি যেটা, ইটা মনে হয় 700 টাকা কেজি। আর আমি যে গুয়া দেখাইছি আগে, গুয়ার গা কত? 25 টাকা। কয় টাকা? 10 টাকা। 10 টাকা। আর ওই দিন গুয়া দেখরাম দেখি ওটা? ইটা 35 টাকা গা। আসলে ওই দেখইন যে গুয়া দেখরাম আমার আতো, ইটা কিন্তু আপেলর লাখান লাগের, কত বড় গুয়া। ইটা কিন্তু কত গা? 35 টাকা। একবারে কম কত ইটা? একবারে কম অইলো 35 টাকা। 35 টাকা ইটা। বুঝছি। এখন ভাই, তাইন ওখানর মাঝে বিভিন্ন খানির আইটেম লইয়া তাইন মানে ইখানো কিতা করছইন? ইগুলা কিতা? বাদাম? বাদাম দাদা। ভাজা না কাঁচা? ভাজা। ভাজা? ভাজা, মানে ভাজা। ইটা বাদাম তো এখন দেখলাম বাজারর মাঝে কিতা যে চিনি দিছইন না লবণ দিছইন? লবণ দিছি, লবণ। লবণ কেনে দিছইন? লবণ দিলে টেস্ট লাগবো খাইতে। টেস্ট লাগতো, মজা লাগতো। মজা লাগতো। ইনো কিতা কিতা আপনে বেচরা? দেখি একটু দেখাইবা নি? ইটা আমাদের বাদাম আর চিড়ার খই আছে। চিড়ার খই? চিনির খই আছে। চিড়ার খই খাওয়া যাইবো নি? খাওয়া যাইবো। কেমনে খাইতাম? আসলে আপনার তা নি? আসলে ইখানর মাঝে দেখলাম যে চিড়ার যে খই, ওই দেখইন চিড়ার খই। খুব টেস্ট। আপনে কিতা ইগুলা নিজে কিতা করইন না কিনা আনইন? নিজে তৈরি করি। নিজে তৈরি করইন? কোন জায়গায় আপনার কারখানা? আমার কারখানা অইলো আখাইলকুড়া। আখাইলকুড়া? আখাইলকুড়া। আমারে তো খাবাইলে, ইটা তো খুশি অইয়া খাবাইছইন নি? খুশি অইয়া খাবাইছি, খাইয়া ভালা লাগবো, আবার একবার নিতে পারইন আপনে আইয়া। টেকা দিলে দাঁড়িয়ে। তা আপনার দোকানে যতটা আইটেম আছে, আমি তো সবটি চেক করমু, মানে, আচ্ছা। খাইয়া খাইয়া টেস্ট করমু। আচ্ছা, আচ্ছা। ইটা পয়সা টয়সা দেওয়া লাগবো নি? না, পয়সা দেওয়া লাগতো না, খাইলে না, আপনার পক্ষ থাকি ফ্রি। ও, আমার আসলে তাইনর দোকানো বিভিন্ন যে আইটেম আছে, ওই দেখইন, ইটার নাম কিতা? ইটার নাম? কাটা নিমকি। হ্যাঁ? কাটা নিমকি। কাটা নিমকি? হ্যাঁ। এগুলা কেমন চলে আপনার এখানে? চলে ভাই, 20 কেজি, 25 কেজি ডেলি চলে। আর আসলে ই যে দোকান দেখলাম আমরা, এখানের মাঝে বিভিন্ন জিনিস অকল আছে। আসলে বিভিন্ন যে ওয়াজ বা মেলা টেলাত বিভিন্ন সময় ওগুলা পাওয়া যায়, কিন্তু তাইন 12 মাসও ইগুলা লইয়া বইন এবং মানষর যে কাস্টমার আছে, কাস্টমারর চাহিদা। ইটার মাঝে কিতা, চাচা? তিলর খাজা। ইগুলা কত? 400 টাকা কেজি। দেখি আমারে তুরা দিন চাইন, কত দিতাম? আপনে এক কাজ করইন, আমি কিছু কিনিলাই, কিনা কিছু খাইলাই। ওকে, ওকে, আর দিন না জানো। ওকে। তবে ইটা অইলো গিয়া তিলর খাজা। খুব মজা, খুব টেস্টি। আর ইখানর মাঝে জিলাপি দেন, ইগুলা কিতা আপনে বানাইন নি? নিজে বানাই জিলাপি। আপনে নিজে বানাইন? নিজে বানাই। ই বাজার কিন্তু বেশি বড় না অইলেও কিন্তু বাজারর যে সৌন্দর্য, বাজারর যে আনাজ, সবজি, মাছ, সব কিছু কিন্তু পিওর এবং ফ্রেশ। আর আজকে আমরা নতুন ব্রিজ বাজার থাকি আপনারারে লইয়া আমরা সিলেট অনলাইন চ্যানেলর মাধ্যমে আপনারারে দেখাইছি, অন্যদিন অন্য কোনো বাজার থাকি হাজির অইমু। আসলে ই যে বাজার, মৌলভীবাজার সদর উপজেলার নতুন ব্রিজ নামক বাজার ইটা। আর সকল ভালা থাকবা, সুস্থ থাকবা। আর বিশেষ করি আমরার সিলেট অনলাইন চ্যানেলর মাধ্যমে যারাও জয়েন অইছইন, ভিডিও দেখছইন, প্রত্যেকে শেয়ার দিবা, শেয়ারর মাধ্যমে অন্যান্য ভাই অকলরে দেখার সুযোগ করি দিবা। সকল ভালা থাকবা, সুস্থ থাকবা। আমি শেখ জুয়েল আহমদ আর আমার লগে অ্যাডমিন ভাই সেজিম ভাই আছলা, তাইন ক্যামেরাত আছলা। আমরা দুইও ভাই আজকে নতুন ব্রিজ বাজার ঘুরে ঘুরে দেখাইছি। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।